থাকি বারাইলে খালি কলস দেখিলিছে, বেটায় কয়, "যাত্রাটা নাস্তি।" ঘর থাকি বারাইছে, উষ্টা খাইলিছে খাটর টুকরাত, কয় ইটার নাম সালামি, সালাম করে বেজ্জান। হ্যাঁ, সালাম করে, দেখছইন নি ইলা? মাতউক্কা দে, সালাম করে। সালাম করতে করতে খাটর টুকরার নাম দিলাইছে সালামি। আসলে আল্লার দোয়াই, ইটার নাম সালামি না, ইটার নাম অইলো খাটর টুকরা চৌকাঠ। কউক্কা, ইটার নাম কি? ইটারে সালাম দেইন না যান। আপনে উষ্টা খাইলে কিতা করতা? ইসলামে কয়, পড়উক্কা আমার লগে, "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন।" পড়তা পারবা তো ইনশাল্লাহ? পড়ইন যান। উষ্টা খাইলে পড়বা, "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন।" আছাড় খাইলে অউ জাগারে সালাম করে, খবরদার সালাম করইন না যান। আপনে কিতা কইবা? "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন।" মনো থাকবো নি কথাখান? হ্যাঁ, ইতা কুসংস্কার আমরার মাঝে আছে নি না নাই? কুলক্ষণ, আরো কত কুলক্ষণ আছে, ইতা হিসাব ছাড়া। মানষে কয় আগে অতা বুলে কুলক্ষী, অলক্ষী, কিতা কিতি, কত কিছু কয়। ইগুলা ইসলামে সমর্থন করে না। তো একটু আমি আমার কথাত আই, সময় কমি গেছে। তো উমর রাদিয়াল্লাহু তাআলা আনহু তার ছেলেরে ডাকাইয়া আনছে, কইলা, "তুমার বাপরে তুমি প্রহার করলায় কেনে? তুমি বাপরে তুমি মারলায় কেনে? জবাব দেও।" তখন সে কইলো, "হুজুর, বাপরে যে মারা যায় না, ইখান তো আমার জানা নাই।" কউক্কা, "ইখান তো আমার জানা নাই, বাপরে যে মারা যায় না, হ্যাঁ, ইখান আমার জানা নাই।" তাইন বাপরে কইলা, "তুমার বাইচ্চারে তুমি আদব কায়দা শিক্ষা দিছলায় নি?" বুলে, "জি না, দিছি না।" বুলে, "তে তো ফিটা খাইতায়ও, তে তো ফিটা খাইতায়ও। যদি তুমার সন্তানরে তুমি শিষ্টাচার শিক্ষা দিতায়, আদব কায়দা শিক্ষা দিতায়, ইসলামী শিক্ষা দিতায়, কোরআন হাদিসের শিক্ষা দিতায়, তাইলে ছেলের হাতো তুমি এইভাবে পতিত অইতায় না, এইভাবে আঘাতপ্রাপ্ত অইতায় না, ছেলের ফিটা খাইয়া তুমি মরতায় না।" ঠিক কিনা না? এইলে বাইচ্চা কাইচ্চারে আমরা শিক্ষা দেওয়া আমরার দায়িত্ব নি না দায়িত্ব নায়? আরো জুরে কইতে বা, দায়িত্ব নি না দায়িত্ব নায়? নৈতিক শিক্ষা, ইসলামী শিক্ষাগুলা তারে দিবা। আজকে আমরা কি শিক্ষা দিয়ার? ঘর থাকি বারাইলে বাইচ্চাইন্তরে আমরা কইরাম, "কও বাই বাই", আত দি অলা করে। তো কতকে হিকা কয়, "টাটা দেও, টাটা।" তো টাটা পড়তো করি, টাটা দিতো কয়, "টাটা পড়িস, টাটা পড়িস।" তো দেখা যায় অ্যাক্সিডেন্ট অয়, মরিয়া চায়, কয় লাশ, মাতইন না কেনে? টাটা দিতো নি? টাটা, ইটা ইসলামী রীতি নি? কইতা আপনে ফি আমানিল্লাহ, কউক্কা জুরে, ফি আমানিল্লাহ, অথবা আল্লাহর হাওলা, হ্যাঁ, আল্লাহ হাফিজ, অতা কইবা। ইটা যদি আল্লাহর হাওলা কইরা দেইন, আল্লাহর নিরাপত্তায় যদি আপনার সন্তানটারে অর্পণ করইন, তাইলে লাভ কি? এই সন্তানটা সহি সালিমভাবে নিরাপদে আল্লায় আপনার কুলো আবার ফিরাইয়া দিবা। আল্লাহর নিজ দায়িত্বে। কার দায়িত্বে? আল্লাহর দায়িত্বে। তাইলে আপনে যখন কইরা bye bye, tata, তখন কিতা অইলো? আল্লায় কইন, "তুই তো আমারে গোছাইছস না, আমি কেনে তোর বাইচ্চার জিম্মাদারি নিতাম?" ঠিক কিনা না? হ্যাঁ, এখন টাটা হিকাইতাম নি না ফি আমানিল্লাহ হিকাইতাম? কউক্কা, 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 আজকে কউক্কা। ওয়াজ আমার শেষ অউক, সময় তো কমি গেছে, নাইলে তো কততা কইবার আছিল। কিতা কইতাম কউক্কা? কইতা নায় আপনারা ফি আমানিল্লাহ? ফি আমানিল্লাহ শিখাইতাম নি আমরা বাইচ্চাইন্তরে? না টাটা হিকাইতাম, না বাই বাই হিকাইতাম? খবরদার, কইমা ফি, সকলে কইলে খুশি অইমু, কউক্কা ফি আমানিল্লাহ, ফি আমানিল্লাহ। কইতে পারবা তো ইনশাল্লাহ, শিখাইতে পারবা তো ইনশাল্লাহ। আমরার বাইচ্চা মুসলমান, মুসলমানর সন্তান, মুসলমানর সভ্যতায় গড়িয়া উঠতো, মুসলমানর কালচারে গড়িয়া উঠতো, মুসলমানর সংস্কৃতিতে গড়িয়া উঠতো, ঠিক কিনা না? হাজিরিন একরাম, সন্তানটা যখন বড় হয়, তখন নবীজি ফরমাইন, "উপযুক্ত অইলে বিয়া শাদির ব্যবস্থা করো। যদি উপযুক্ত অয় বিয়া করাও না, তাইলে রাস্তাঘাটো পেশাব পায়খানাত বইযিবো, আখতা কইতায় পারতায় নায়। যেনো দরকার অনো বইযিবো, আখতা দেখবা দরজা টানাটানি করে, বিচার আর আপনার গেছে। কিতা অইছে? যে আপনার বাইচ্চায় অলা অলা কাম ঘটাই দিছে, ঘটার নি না, ঘটার না?" হেনে বাইচ্চারে লন্ডনি মেয়ের আশায়, আমেরিকান বেটির আশায়, ইগুরে ফাকনা বানাইয়া তো রাখছে। ঠিক না নি কউক্কা? 22 বছর বয়স, 21 বছর বয়স অইলে তার বিয়ার বয়স অইযায়। এখন তার বয়স অইছে 30, অইতে অইতে 35, অইতে অইতে 40, আর বাঁচবো আর বা কয় বছর? হ্যাঁ, তখন বাইচ্চা কাইচ্চা অয় যদি তুমি হালা আউতিত, আমি হালা যাউতিত, অলা নায় নি দশা করতো? হ্যাঁ, মানুষ বানাইতো কিলা? ই লন্ডনি কইন্যার আশায় আমেরিকান কইন্যা এগুরে বুড়া দে বানাইলা, ই অত বছর পাস করলো কিলা? খালি 2 নম্বরি, 14 নম্বরি কাম। জুরে কউক্কা নাউজুবিল্লাহ। হ্যাঁ, তারে আকাম কুকামর সুযোগ কইরা দিলা। গার্জিয়ান দায়ী। আমার নবীজি ফরমায়, সন্তান উপযুক্ত হওয়ার পরে যদি বিয়া করাও না, তাইলে এই সন্তানে যত পাপ করব, যত জিনা ব্যভিচার করব, সবগুলার পাপ, সবগুলার অপরাধ বাপের ঘাড়ে আল্লায় চাপাইয়া দিবা। কউক্কা নাউজুবিল্লাহ। বাপ মুক্ত থাকতা পারতা নায়। হ্যাঁ, আপনে বিয়ার ব্যবস্থা করাইবা। হ্যাঁ, নি বুড়া বানাইবা, নায় নি? হ্যাঁ, আধুনিক সভ্যতায় কিতা কয়? কয়, "তোর বিয়া না অইলে চলবো, একটা লাভ ম্যারেজ করিলাইস।" মেসির লাখান নাকি? তো মেসিরে জিকাইল অইছিল যে, "ই সন্তানিগু পাইলায় কই থাকি, তুমার তো বিয়া, তুমি তো বিয়া করছো না।" কয়, "ইটা অইলো gift of god, আল্লার দান।" নাউজুবিল্লাহ। হিগু gift of god. আর আমরার ইসলামে কয়, "তুমার gift of god না, এটা একটা জারর সন্তান, বাস্টার্ড।" ঠিক কিনা না? হ্যাঁ, জারর সন্তানর স্বীকৃতি ইসলামে নাই। আধুনিক সভ্যতায় যদিও দেয়, ইসলামে দেয় না। ইসলামে আমরা বড়, ইসলামে আমরার পরিচয় অইলো আমরার বাপের পরিচয়, আমরার পরিচয়, মায়ের পরিচয়, আমরার পরিচয় না, ঠিক কিনা না? যদি খালি মাদি অয়, তাইলে তো জারর সন্তানর মার্কেট উন্মুক্ত অইযিবো, জিনা ব্যভিচারর মার্কেট ওপেন অইযিবো, ঠিক কিনা না? মাত্তা নাই নি আমার লগে? হ্যাঁ, আমরা বাপর পরিচয় দেই না মার পরিচয় দেই? মাতইবা। কইনি বলে, "তুমি বাপর ঘরর না মার ঘরর?" কার ঘরর? কয়নি বেটা, "আমি বাপর ঘরর নায় হুগা।" যদি কয়নি কান? কয়নি, "আমি মার ঘরর নায় অতা", অতা কয়নি? কয় না, সিলটি ভাষায় কইলাম, আল্লায় মাফ করতা। কয়নি ইলা? কয়, বাপর ঘরর আমরা। আমরার পরিচয় বাপ দিয়া, ঠিক কিনা না? আমেরিকার মতো সভ্য দেশ যারা দাবিদার, হাজার হাজার জারর সন্তানের দেশ আমেরিকা, ঠিক কিনা না? ওটা আমরার দেশো চালু করতো চার পাশ্চাত্য অকলে। এই যে বেহায়াপনা সংস্কৃতি দিয়া বিয়া শাদির মধ্যে যত বেহায়াপনা আইছে, এইগুলা তো বাহির থাকি আমদানি অইছে, বাহির থাকি আমদানি অইছে। আপনারা মাইন্ড করইন না যান, বিয়া করতে অইলে কিতা কিতা লাগে? বিয়া করতে অইলে তো ইজাব আর কবুল, দুইজন সাক্ষী, বিয়া অইগেছে, ঠিক না নি? মাতুক্কা মুরব্বি সাব, অখান নায় নি? তে ই বিয়া করবার আগের রাইত দেখা যায় যে গায়ে হলুদ নামক একটা অনৈসলামিক একটা অনুষ্ঠানর আয়োজন করা হয়, ঠিক না নি? করইন নি আপনারা, দেখছইন নি? মাতুক্কা দে, গায়ে হলুদ করইন নি? করইন। ভিডিওম্যান, ক্যামেরাম্যান আনইন নি? আর উপযুক্ত মেয়ে অকলরে এক জাতর কাপড় পিন্দাইন নি? হ্যাঁ, আর ফুয়াইন্তেও পিন্দইন। ই যে মেয়ে অকলরে এখানো দলা করলায়, এরা কিতা তো সব তুমার মার পেটর বইন নি? এগু চাচার ঘরর বইন, এগু খালার ঘরর বইন, এগু তালতর ঘরর বইন, এগুর মামুর ঘরর বইন, কত জাতর বইনর ফ্যাক্টরি ইখানো তৈরি করি দেওয়া। এরপরে আরো ফুয়াইন অকল, উপযুক্ত ফুয়াইন আইন চয়েস করার লাগি। মাতইন না কেনে? অউ এগু চিল্লায় তার অইগেল, আর 5-10 হাজার লাগলো না, কাম বানাইলিছে। হ্যাঁ? করে না নি? মাতইন না কেনে? আপনার বইনটারে, আপনার মেয়েটারে যখন, হ্যাঁ, উপযুক্ত যুবক অকলর সামনে আপনে প্রদর্শনী করলা, তখন তারা সুন্দর ছবি অকল তুইল্লা তুইল্লা নেয়, নেয় নি না নেয় না? নেয়। ভিডিওম্যান, ক্যামেরাম্যান, এরা বাহিরের মানুষ, এরাও চায়, চউখ উল্টাইয়া চায়। হাছা নায় নি? কয়, ছবি অকল তুলে, এনু মুখর মাঝে মিষ্টি মিষ্টি তুলিয়া দেয়, আর কাপড় ফিন্দাই দেয়, এমন পেট খালি, পিঠ খালি, কপালো এক নক্তা। একটা মূর্তি, ঠিক কিনা না? আচ্ছা, ই মেয়েটারে আপনে 20-22 বছর, 24 বছর পর্দার ভিতরে রাখলা, আর বিয়ার আগের রাইত আপনে তারে সম্পূর্ণভাবে উন্মুক্ত করি দিলা। ই যত অপরাধ অইবো, যত গুনা অইবো, এই পাশ্চাত্য কালচার পালন করার কারণে গুনাটা কার?